আল্লার অলি অল আইত্তারে। নবী অল, আঁর নবীও আরা দুনিয়া। হনা, রসুলে পাক রওজা মুবারক থেকে সারা দুনিয়া আসতে, কে বড় গরি কঅ, আসতে। ইয়েন আঁই কই দে ন। যিবা দেওবন্দর প্রতিষ্ঠাতা কাসেম নানুতুবি, এই যে কন নি? দেওবন্দ যিবা দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা কন? কাসেম নানুতুবি কদ্দে, ইতারার বড় বড় বুজুর্গ অলে কদ্দে এরি। হদ্দে যেত্তে দেওবন্দ মাদ্রাসার ফিলার মাফ দিয়া অইয়ে, ফিলার এগুন তুলিবো দে এরি। শেষ পর্যায়ে হদ্দে ফিলার এদ্দুর নিয়ার দিয়ে, নিয়ার, নিয়ার। হদ্দে আঁই কাসেম নানুতুবি খোদার কসম গরি কইদ্দে, আঁই নিজর চোগে আল্লার রসুলরে দেইক্যি, আঁর নবীর লাডি মোবারক দি দি কদ্দে, গারা অইতো ন, আরো এদ্দুর, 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 এদ্দুর গর, ইয়ান আরো বড় গরি গরা ফরিবো, ইয়ানরে গোডা দুনিয়ায় চিনিবো। সুন্নিয়ে কই দে ন। এই যে ওয়াহাবি যিবা গুরু, যিবা দেওবন্দ মাদ্রাসা গরি কিন্তু শুরু, এই যে কন নি? ইবা গুরু, ইবা কি গরি চঅ? আঁই কই দে ন, নিয়ার দিলাম দে ছোড। রসুলে পাকে আইয়েরে কদ্দে ইন্দি ন, ইন্দি দিবি দে, ইন্দি ন, ইন্দি দিবি দে, ইন্দি ন, ইন্দি দিবি দে, গারা ইন্দি ন, ইন্দি দিবি দে। আইত ফারে না? আইত ফারে না? এন আকিদা শুধু আঁরার ন, ইতারার বড় বড় গুরু অলরও আকিদা ইয়া আছিল। তো এহন কা বেশ কম অইয়ে, এগুন তো ভাই ঠাইল কলমা না। ঠাইল, উবা তো গাছ, এই জাগা নি। তো ঠাইল ইবা যে কোনো মুহূর্তে ভাঙি যাইত ফারে। কিন্তু গাছ কিন্তু ন ভাঙে। গাছগুন মান গই, অ বইন ফুত। গাছরে খিয়াল গর, তুই ঠাইল উদু উদি দূর গরি হন সমত বাতাসে ফরি যাবি গই। এই যে কন নি? আল্লায় বুঝিবার তৌফিক দঅক। কে আর এক্কান বড় গরি কঅ না। আঁর বাজান কানু শাহ রহমতুল্লাহ আলাইহিরে মাজারত যাইয়েরে কিনি গরি চুমা দি দেরি। মাজারত কি দি? যিবা একদিন ন, দুই দিন ন, 36 বছর সাধনা গরি গিয়ে হদ্দে। হ বছর? ইয়ান তো অনরার কোনো অজানা ন। অজানা ন, ইয়ান আঁর বাবা ভান্ডারিয়ে গরি গিল। বাবা গোলাম রহমান, ইবাও ফাআরত সাধনা গরি গিয়ে, এত্তরগুন ফাআরত সাধনা। আঁরা তো একদিন গেলে দুই দিনর দিন এন্ডে ফাআরত কি আছে, উনুদ্দু এক্কেবারে বার বান্ধি বাইর লই আইস্যুম। ন বুঝো কথা, তো বালা কেলা ধরি, মলা ধরি, গাছ উদ্দো আছে দে হাডি ছিঁড়ি এন্ডে অকশন দি ফেলিবে এডে। এই যে কন নি? আল্লার অলি অল কি দুনিয়া চায় না? এই যে কন নি? আঁর বাজান কানু শাহ রহমতুল্লাহ আলাইহি ফাআরত গিয়ে বিলে কদ্দে। ইবা তো এদ্দে ফরর হতা। আঁর বাজান কানু শাহ ইবা আইস্যে দে ফরর হতা, আগর হতা কি কই দে? সম্ভ্রান্ত ফরিবারর একজন, ইবার নাম কানু শাহর আম্মাজান, ইবার মা, হোয়া, মা যেই ফরেজগার দে, আল্লাহওয়ালা দে, ইয়াল্লা ফোয়া ইবা কি অইয়ে? এই যে কন নি? অবা মা জননী অল, অনরারে ধন্যবাদ জানাইর। গেরামের মা বইন অলরে আঁত্তু আইজো গম লাগে ভাই। গেরামের মা বইন অলরে এহনো ভালা লাগে। কিয়া কইত ফারো নি? কিল্লাই ভালা লাগে দে? এহনো আইবার সমত উগ্গা মাইয়াফোয়া দেইক্যে দে, হুজুর আইয়্যের, হুজুর আইয়্যের, হুজুর আইয়্যের। গোঁডা এক্কান টাইন্যে না? কি সুন্দর লাগিল। এহনো ইজ্জত আছে। হুজুর আইয়্যের, হুজুর আইয়্যের, হ্যাঁ? কি টাইন্যে দে? এহন ন বুঝর কা? অনরা কিছু ব্যাটারি ঠান্ডাওয়ালা মানুষ আঁর সামনে ফরি গেইয়্যো। কা মাথা বুলা গরো না। আর তোরা ফদ্দা ইন দূরে বিছাইয়্যো, মেলা মাইত্তে অত কষ্ট অর। আর এক্কানা হাঁছে দন আছিল। ইয়া কি কইলাম দে, কি টাইন্যে দে? কারে বড় গরি কঅ না? হডে বাড়ি ঘরে। গেরামাঞ্চলত এহনো ফদ্দানশিন অই চলে দে বউত আল্লাহওয়ালা মা বইন। আহা। আর গলে যাইগই। হ্যাঁ, হুজুর আইয়্যের, মুসল্লি আইয়্যের, মুরব্বি অল আইয়্যের। মাইয়াফোয়া অল এক্কান ফদ্দা ধরি। শহর বাজারর গুন দেইলে, আঁরা আলোক অইতে অইতে অইলে অইতে অইতে শেষ পর্যায়ে নালা চিত অই যা ফরে দে। এতর গজব আইয়্যে দে সামনে। এডের গুন তো আঁরা গেইয়্যে, শহরর গুন যারা ন যার দে ভাই। ঠিক নে? ঠিক মানি, তোরা কয়েকবার যেন ফরিগোস ফানি। আঁই কই দিয়ে না। এইল্লা বেয়াগ্গুনে হতা কঅ। আচ্ছা, আচ্ছা, আচ্ছা। ان کی نظر کرم جس پہ اعتبار ہو، ان کی قسمت کا اللہ کا دیدار ہو۔ دیکھ لو غوث اعظم کا کیا شان ہے، غوث اعظم پہ دل میرا قربان ہے۔ السلام আঁর বাজান কানু শাহ রহমতুল্লাহ আলাইর মাজান, আলী রেজা কানু শাহ রহমতুল্লাহ আলাইর আম্মাজান, আঁরারও মাজান। আল্লাহওয়ালা আছিল দে, মোমেন আছিল দে, মোমেনা আছিল দে। ফাঁচ ওয়াক্ত নামাজ মজবুত আছিল, ধন দৌলত। একজন ব্যক্তি আছিল, স্বামীয়ে হঅর, ধন আছে, দৌলত আছে, কিন্তু উগ্গা সন্তান ন দে। এন হাঁদা হাঁদের, ওয়ালাদুন সালিহুন ইয়াদউ লাহু, ফোয়ার মতো ফোয়া উগ্গা অইলে অইছে গই অ ভাই। আঁসা আঁসা ফোয়ার মতো উগ্গা ফোয়া যুদি আল্লায় কেয়ার বংশ দিয়ে দে, ইতার বংশর বাত্তি জ্বলের, ইতার বংশর নূরের বাত্তি জ্বলের। উচ্চ স্বরে বলুন, সুবহানাল্লাহ। তুই হন চ্যানেল আইস্যস দে? বয়, ধরিল এগুন দরকারি কথা। ইন্দে এক্কান গিয়া দে, ওই টাইপ মারি দে। সালাতুনিয়া। আরেক্কান আস্তে আস্তে ফরো, নাতিকে গলায় দুখ ফাইবো। কেন কথা বুলি কঅ দে? কেন লার কঅ তো? উগ্গা বুড়া মানুষরে যুদি হই দঅ, "অ জেডা, আঁর চইলর বস্তা উয়া আলগাই দঅ", জেডা কদে যাইতো। এডে বস্তা আলগাইয়ুম দে এইল্লা বল আঁত্তে নাই। কদে, "অ জেডা, ইয়ান হই দে ন, তই কি হইয়স?" কদে, "বস্তা ইবা তোঁয়ারে দি ফেলাই দে, ফইসা কড়ির অভাব নাই।" কদে, "তইলে তুই যাইতো।" কিভাবে নিয়া ফরে আঁত্তে জানা আছে। আহা, এতন বলর লাই আলগাই দিন ন ফারের। ইয়া দি ফেলাইবো কইয়ে ডাইরেক্ট লই যার গই দে ভাই। অনরার বাতাস উদয় দিলে তোর গিয়াই দে, যা আলামত। ওই, সালাতুনিয়া। ইন্দি আঁরে এক্কান ইতিহাস দিয়ে, ইয়ান ফরিয়েরে আঁত্তে বড় গম লাইগ্যে। আঁর বাজান কানু শাহ রহমতুল্লাহ আলাইর আম্মাজান, ওবা কও না, কানু শাহ রহমতুল্লাহ আলাইর আম্মাজান ফোয়াছা ন অয়, ফোয়াছা আল্লায় ন দে, কিন্তু ইবা জমিদার ফরিবার, এডে লেইক্কে ইতিহাসত, ইবা কে বড় গরি কও না, ধনে দৌলতর অভাব ন আছিল, ন আছিল দে উগ্গা ফোয়া। হরে হাইনতে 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 হাইনতে, আও ওয়ালাদুন সালিহুন ইয়াদউ লাহু। কেয়াত্তে যুদি উগ্গা নেককার ফোয়া আল্লায় দে দে অয়, ইবা দি বংশর বাত্তি অই যাগই। মাজহাবর ইমাম অলে হদ্দে, কেয়াত্তে যুদি উগ্গা ফোয়া আছে দে অয়, আঁর মা-ও মরি গেইয়ে গই, বাপ-ও মরি গেইয়ে গই, এক্কানা কবরস্থানত যাই জিয়ারত গরি আই গই। জিয়ারতর নিয়তে কবরস্থানে গিয়ে শুধু দাঁড়াইলেন, দাঁড়ানোর সঙ্গে সঙ্গে মা বাপের সাতটা গুনাহ মাফ হয়ে গেল। শুধু ফোয়া হিসাবে যাইয়েরে কি অইয়ে দে? থিয়াইয়ে দে। মা বাপের সাতখান গুনাহ মাফ অই গেইয়ে গই। এহন আঁর বাজান কানু শাহ রহমতুল্লাহ আলাইর মাজানে হাইনতে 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 হাইনতে, আল্লায় কি ডাক একদিনে ন উনে না? ওরে ডাকার মতো ডাকলে খোদা কেমনে শুনে না। এক্কান লাইনে বাজে ডাকা ফরে দে। ডাকার মতো ডাকলে খোদা কেমনে শুনে। এক ডাকিছেন মুসা নবী, খোদার সঙ্গে গেছেন মিলি, দিয়েছেন পর্দা খুলি এশকে রব্বানা। ওরে ডাকার মতো ডাকলে খোদা কেমনে শুনে না। সুবহানাল্লাহ। বুঝিবা দে, আঁসা আঁসা গরি ডাক মারিলে যে কুনু একদিন আল্লায় সাড়া দিবো। ওয়াইজা সাআলাকা ইবাদি আন্নি ফাইন্নি করিব। বন্দায় যখন ডাক দে, আমি আল্লাহ আর বরদাস্ত করতে পারি না। রহমত নিয়ে বন্দার পাশে চলে আসে। فليستجيبوا لي وليؤمنوا بي لعلهم يرشدون. উনে না? এই যে হন নি, উনে না? হনে? এই যে হন না? আশেক, ওরে কান্দিস না আর গাছতলায়, অলি আল্লাহর নাম জপিলে আল্লাহ পাওয়া যায়। আশেক কান্দিস না আর গাছতলায়, অলি আল্লাহর। আরে গৌসে পাকের কি নিশানা, চোরকে ধরে আবদাল বানা। আরে অলি আল্লাহর কি নিশানা, চোরকে ধরে আবদাল বানা। ওরে মুর্দা কলব জিন্দা করে হাতের ইশারায়, মুর্দা কলব জিন্দা করে হাতের ইশারায়। আরে অলি আল্লাহর নাম জপিলে। আশেক কান্দিস না আর গাছতলায়, গৌসে পাকের নাম জপিলে। আসসালাম। ও আমার বাজান কানু শাহ রহমতুল্লাহর আম্মাজান। ওরে, কানতে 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 একদিন আল্লাহর কুদরতুন নজরত আইস্যে না? এই যে হন নি? আলী রজা কানু শাহ রহমতুল্লাহ আলাই দুনিয়াত আইবার 3 বছর, 2.5 বছর, এদ্দুরর ভিতরে বিলে হদ্দে এরি। এডে যা লেইক্কে দেখি, আঁই ভালা গরি ফরগি। মানে 3 বছরর ভিতরে আইজো কানু শাহ দুনিয়ার জবিনত। কানু শাহ রহমতুল্লাহ আলাই দুনিয়ার জবিনত। ও মায়ে কাইনতে কাইনতে কাঁদের দে হঁত্তে? শবে বরাতত, এই যে হন নি? বরাত মানি বন্টন, এই যে হন নি? বরাত মানি? মানে বাতেল অলে বরাত টরাতে উন ন মানে। এই যে হন নি? বরাতর লাতিয়ে আঁর নুরুন নবী জান্নাতুল বকিত যাইয়েরে কবরবাসী বিয়াগ্গুনল্লাই জিয়ারত গরি দোয়া গরের বিলে হর। এ ফুতাইনে তোয়াই ফাইতো ন। মা মরিলেও জিয়ারত গইত্তো ন। শুধু বেদাত, শুধু বেদাত। এন বেদাতর ফোড়া লই আঁর ফুতাইন জন্ম লইল দে। ঠিক নে? ঠিক নে? সুন্নি অল হক, বাদ বাকিগুন ঠক। সুন্নি অল, কে জোরে হঅ, সুন্নি অল, বাদ বাকিগুন ঠক। সুন্নি অওয়া ফরিবো। সুন্নি অলরে সুন্নি হইলে ভাই খুশি লাগে। ওয়াহাবিরে ওয়াহাবি হইলে মাথা গরম অই যায়। অদে অদে তোরা ওয়াহাবি অইলে অই যাবা, হইলে কিন্তু মাথা গরম। কিন্তু সুন্নি অলরে সুন্নি হইলে খুশি লাগে। আহা। ইন্দি ফিছুদি মাতের দে কি বাদ বাদ গরের দে না? এক্কা খিয়াল গরে, আইচ্ছা। তোরা মুদ্দারত্তুন আজরাইল বারি গেলে ঝামেলা ন? দূর গরি এক্কিনাদি বসো না আগে। মানুষ জোগাড় গইত্তুম হত মিন্নত গইত্তাম নি? উন তো লাসমনি মারি মারি আনির ফান অইয়ে। উন এইল্লা এশারতর টাইমত এদুয়া মানুষ আইয়ে না? উন নিশ্চয় নজর করম আঁর কানু শাহর অই দেই দি। তোরা লড়ার কে কি খিয়াল গরছো না? ও কানু শাহ রহমতুল্লাহ আলাই 3 বছর, আইজো ন আইয়ে, আইবো দে 3 বছর, 2 বছর, 3 বছরর ভিতরে। ওরে একদিন শবে কদরর রাতিয়া বলে এন কান্দা কান্দের মসল্লাত ফরি। ও মা বইন অল, মাঝে মাঝে মসল্লাত সিজদাত ফরিয়েরে কাইন্দো। কারণ আঁর রসুলে পাকে হদ্দে, যে ব্যক্তি সিজদাত থাকে, আল্লায় বলে এন রহমত নাজিল গরে, পৃথিবীত ইয়াত্তুন রহমত আর বেশি হনো মিক্কা নাজিল ন গরে, যে টাইমত সিজদাত আল্লায় রহমত নাজিল গরে। ইয়াল্লাই নামাজ ফরিয়েরে আইবার টাইমত উগ্গা সিজদা মারি দিয়ো। হড়ে? নামাজ ফরা অইয়ে আইবার টাইমত উগ্গা। এনে হতা অনে না, মনর হতা উন হই দিবা দেরি। এনে সিজদা মারি, ইবা নামাজল্লাই মাইরগো দে ন, ইবা মনর হতা বুঝাইবাল্লাই মাইরগো দে। ইয়া বুঝত আইস্যে না? আইস্যে, হঁত্তে? ফরি আইবার টাইমত এনে উগ্গা মারি দিয়ো। তারপরে যা বুঝো না, কারণ সিজদার মধ্যে বলে আল্লায় বেশি রহমত নাজিল গরে। মনর হতাগুন আল্লায় উনে বিলে হদ্দে, উনে, উনে, উনে। খিয়াল থাইবো না? কেক্কান বড় গরি হঅ না। তাহাজ্জুদর নামাজ ফরিবা। কারণ ফাঁচ ওয়াক্তত বলে ডাকে দে মুয়াজ্জিনে, আর তাহাজ্জুদত ডাকে দে ডাইরেক্ট আল্লায়। যাত্তে যিয়ান সমস্যা আছে, তাহাজ্জুদর নামাজত 3টা বাজে উডি বলে কেউ চোগর ফানি ছাড়ি দি আত তুলি দিলে, আল্লায় হঅদে আঁই আর এক মুহূর্ত বরদাস্ত গরিত ন ফারি, فإني قريب, আঁই রহমত লইয়েরে বন্দার ফাশে আই যাইগই, ইতার মনর আশাআন ফুরাই দি ফেলাই। হঁত্তে? ফরো না, ন মাতে দে। হঅদে যা ফাঁচ ওয়াক্ত ন মারি, এহন তাহাজ্জুদর হতা হঅদে। আর সামনে শীতকাল আইয়ে দে, ফেশাব গরি লইবাল্লাই বুঝুন উইট্টো ন দে। তাহাজ্জুদর হতা হঅদে, ন মাতি ইতা কেন ফজরে উডিস। এহন তোরা কেন গরর দে? ইক্কা উজু খিয়াল গর। আঁর বাজান কানু শাহ রহমতুল্লাহ আলাইহি আইজ আইস্যে না? শবে বরাতত হাঁদের হঅদে। শবে বরাতত হাঁদিলে উনে তো। এক বালতি, এক ড্রাম কাপড় ধোয়ার জন্য অনেক সাবান লাগে, অনেক পাউডার লাগে, ঠিক না? শত বছরর গুনাহ মাফ গরাইবাল্লাই ভাই, উগ্গা চোগর ফোডা লাগদে। কেক্কান বড় গরি হঅ না। হন টাইমত আল্লার দয়া অই যাইবো গই, এক মুহূর্ত হইতো ন ফারিবে দে। হইতো ন ফারিবে। গনার নাই। উত্তর জোয়ারা, চন্দনাইশ ইয়ানত গনার নাই মানুষ উগ্গুয়া। ফাডার গরি ফাডি উডি গিয়ে গই। মালদার বেক টিঁয়া গনের দে। কিরে ওডা? ইতে এদিনিয়ার ফোয়া, এদিনিয়ার ফোয়া নাডাক নাডাক ফেলাই দে, 2 দিন ন ইতেরে। এ টিঁয়ার কেনে মালিক অই গিয়ে গই? নিশ্চয় মা বাফে অথবা ইতে হনো না হনো দোয়া এক্কান লই ফেলাই দে। এই যে হঅ না। হনো না হনো মিক্কা দি দোয়া লই ফেলাই। নতো বুঝিলি অ বইন ফুত। উগ্গুয়া মন্ত্রী হিসাবে যদি উগ্গুয়া ফোয়ার হাঁদর উদ্দি মহব্বত গরি আত দিয়ে দে অয়, হন মন্ত্রী, মন্ত্রী। ফোয়া ইবার লই ফারাত আর কেউ মাতিত ফারিবো না? অ ফুতাইন, আত হডে, তুই তো হইত ফারস। ইয়ান দেখাইয়েরে গোডা ফারা খাই ফেলাইবো দে। তুই সামান্য মানুষর আত বাজিলে যদি এইল্লা অই যায়, আঁর নবী আল্লার অলি আত বাজিলে ইবা হইল্লা অই যাইবো গই। বুইজ্জো ভাই? আল্লায় দামি গরক, আমিন হঅ না। মানুষ তো ফাইলে গিয়ে গই, এদুয়া মানুষ হত্তুন আই গেল গই। হায়, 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 হায়। কেন চিনলি না রে মন, আমার গাউসুল আজম মাইজভান্ডারী মৌলানা কেমন, আমার কানু শাহ মৌলানা আরজ কবুল, আমার আলী রাজা মৌলানা আরজ কবুল। লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জালাল, নূর মোহাম্মদ ইল্লাল্লাহ, হাসবি। আহা। আল্লাহ আঁরারে আশিকে রসুল হিসাবে কবুল গরক। অলি আল্লাহর তজকরা বড় ডাঁর জিনিস। যে জিন্দি আছে থিয়াই থাক, লড়া ন ফইত্তো ন কে তক। ন মাতিস, জাগা ছাড়ো। যে জিন্দি আছে থিয়াই থাক, কুনু এন্ডে ডিস্টার্ব ন বাজাইও। এই যে, কেন গইত্তে হন? ফোয়াগুন বোয়াইতে গেলে উইত্তে ফোয়াগুন আঁরে বোয়াই দিবো। যে মাতা মাতের। এই যে। ওই ভাই। ওই। শান্তি লানে? শবে বরাতত। হতে। আঁর বাজান কানু শাহ রহমতুল্লাহ আলাইহির। কার জোরে হঅ না? আম্মাজান। من زارني بعد وفاتي فكأنما زارني في حياتي. আঁর বাজান আলী রাজা কানু শাহ রহমতুল্লাহ আলাইহির আম্মাজানে স্বপ্নত দেখের আঁর রসুল পাকরে। বরাতর রাতিয়ে। আইজো কানু শাহ দুনিয়ার জমিনত। من زارني بعد وفاتي فكأنما زارني في حياتي। হায়াতর রসুলরে কি দেখের? من رآني في المنام، من رآني في المنام فقد رآني، فإن الشيطان لا يتمثل في صورتي। শয়তান কোনোদিন আঁর নবীর সুরত দেখের দে দেখের। আঁর বাজান কানুশা রহমতুল্লাহ আলাইহির আম্মাজানে স্বপ্নত দেখের দে, দয়াল নবীরে দেখের দে ন শুধু, আমিরুল মুমিনিন, যিবা ইসলামের বড় খলিফা, যিবা প্রথম কলমা ফইল্লো, ইবা অইলদে খলিফাতুর রসুল আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। আঁর নবীরে দেখের দেখের, আবু বকর সিদ্দিকরে দেখিল, হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহুরে দেখিল, ওসমান জুন্নুরাইনরে দেখিল, মওলা আলী শেরে খোদারে দেখিল। কজন অইয়ে? নসিব কত ফরিষ্কার, 3 বছর কাঁদিল জন্ম অইবার 3 বছর আগে, মইধ্যখানে গরি স্বপ্নত দেখের দে। ন কাইন্দো, খুব কাইন্দো, আঁই নবী মদিনাত্তুন খুশি অই গেইয়ি গই, فإن صلاتكم, কেউ যদি মহব্বত গরি আঁই নবীর উদ্দি দরুদ শরীফ ফরিগো দে অয়, أهل محبتي وأرافقهم, আমি রওজার থেকে সেই উম্মতের চেহারার দিকে তাকিয়ে থাকি। কাঁদার রেজাল্ট ফাই ফেলাইলা। ন কাইন্দো, ন কাইন্দো, ন কাইন্দো, আঁই নবীয়ে খুশি অই গেইয়ি গই। وولد صالح يدعو له। তোঁয়ারে উগ্গুয়া নেককার ফোয়া দিয়া যাইবো, ابنا صالحا। ইবা সাধারণ হনো ফোয়া অইতো ন, উগ্গুয়া বাছা ফোয়া অইবো। ইবা ফোয়া অইবো দে আবার ইবা এন ফোয়া অইবো, ইবার নামর লগে এক্কান নাম বাজা লাইক্কো, ইবার নামের ফিছদি আলী শব্দ এক্কানা লাগাই লাইক্কো। উচ্চস্বরে হঅ সুবহানাল্লাহ। আমার কানু শাহ মৌলানা আরজে কবুল, হে কানু শাহ আরজি কবুল করো না, লা ইলাহা ইল্লাল্লাহ, হাসবি রব্বি জাল্লাল্লাহ, মা ফি কলবি নূর মুহাম্মদ। আমার হযরত কেবলা মৌলানা আরজে কবুল, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। বড় করে বলেন সাল্লাল্লাহু। ان کی نظر کرم جس پہ ایک بار ہو، ان کی قسمت کا اللہ کا دیدار ہو۔ ان کی نظر کرم جس پہ ایک بار ہو، ان کی قسمت کا اللہ کا دیدار ہو۔ دیکھ لو غوث اعظم کا کیا شان ہے، غوث اعظم پہ دل میرا قربان ہے۔ السلام۔ غوث جیلانی ہے، یہ بادشاہ ولی، یہ دونوں جہاں کی حکومت ملی، یہ عقیدہ یہ میرے ایمان ہے، یہ عقیدہ یہ میرے ایمان ہے، غوث اعظم پہ دل میرا قربان ہے۔ السلام۔ অনর ফোয়ার নামের ফিছদি এক্কানা কি? আলী, আলী। আলীরে বাজাই লাইগ্গো, ইয়ে আলী, আলী। ওমা, আলী কা লাগাইলো? সাহাবি তিন্নর মইধ্যে নাম ব্যবহার গইল্লো দে আলী রজা কানুশা, কানুশা ইদ্দে ফরে। আগে আলী রজা, আলী রজা মানি সন্তুষ্টি, আলী মানি বে মওলা আলী। আলী কা লাগাইল? এডে লেইক্কে দে ইয়ান তো আঁই আবার গবেষণা গইল্লো, আঁর রসুলে আঁর বাজান কানুশা রহমতুল্লাহ আলাইহির মারে কিল্লাই আলী লাগাইতো কইলো। ইয়ান আবার গবেষণা আঁই নিজে নিজে ভাবি, আলী কা লাগাইতো কইল, সাহাবি তো আরো আছিল। হরে নয় না, দয়াল দয়াল নবী জবানে পাকে হইয়ে দে, أنا مدينة العلم। আমি নবী এলমের শহর, وعلي بابها। এই শহরের একটা দরজা আছে, সেটা হলো হযরত আলী। এলমর শহরর এক্কান দরজা আছে। ইয়ান হন? হযরত। আর অনর ফুয়ার নাম লাইবা দে কি? আলী। তইলে আলী রাজা। রাজা মানি সন্তুষ্টি এরি। এই যে হন নি? জ্ঞান দে মওলা আলীরে যিয়ান নিয়ামত দিয়ে, এইল্যা নিয়ামতর খজিনা খুশবু ইয়ান আলী রাজা কানু শাহ রহমতুল্লাহ আলাইহিও ফাইয়ে না? ফাইয়ে না? ফাইয়ে না? ফাইয়ে দে এইল্যা সাধনা দে ভাই। ফাইয়ে দে। ইবাই মওলা আলী শেরে খোদার নামের অনুসারে নাম লাইত্তো হই দেই। কারণ আঁর নবী হদ্দে, "وعلي بابها।" এলমর শহরর দরজা অইলদে ইবা হযরত, আর ইবার নামও লাইত্তো হই দে আলী। তইলে এলম ইবা আই গেইয়ে গই, আঁর বাজান কানু শাহ রহমতুল্লাহ আলাই, আহা, ইবাই তিনি স্বহস্তে নিজের আতে আরবি, ফার্সি, উর্দু, বাংলা, দেবনাগরী, মধুরামি ভাষায় 100-এর অধিক কিতাব লেইক্কে না? 350 শতের অধিক অজিফা, মাশাআল্লাহ। উন যাত্রার দ্বারা সম্ভব ন ভাই। ওই আলী ইয়ান, ইয়ান আবার আঁই ভাবি দে। কারণ এলমর খজিনা উইবাত্তে তাইত্তারে যিবা মওলা আলী শেরে খোদার লই লাইন থাকে। কে আরো জোরে ন কইলে? আরো বারো। 350 শতের অধিক অজিফা আদায়, দাওয়াত। আঁরা খতমে খাজেগান, খতমে কোরআন, খতমে অজিফা, খতমে খাজেগান, বিভিন্ন দোয়াত অল ন ফরাই নে, বলা মুসিবত আসান অইবেল্লাই। কিন্তু এ দুয়া চ্যাপ্টার হনদিনে হন ওষুধ দিলে হইবা ভালা অইবো, হন ওষুধ দিলে হইবা কি অইবো, ইয়ান আঁর মওলানা আলী রাজা কানু শাহ রহমতুল্লাহ আলাইহির কলবর ভিতর আঁর মদিনার রসুলে গালাই দিয়ে। 700-এর অধিক মারফতর কালাম। মারফত কথা কারে কথা? মারফত বুঝো না? যিবা চোখ কাটিলে দুনিয়া দেখে, ইবারে কথা মারফত। হশত? 700। আল্লাহ, আল্লাহ, আল্লাহ। এক্কান বড় গরি ন কইলে? আর এক্কান বড় গরি কন। وعلي بابها، أنا مدينة العلم، العلم عند الله। আল্লাহ হদ্দে এলম এগুন আঁত্তে। আঁই দি ফেলাই দে নবীরে, নবী দি ফেলাই দে হযরত আলীরে। العلم عند الله। এলম কাত্তে? আল্লাহ হদ্দে আঁই দি ফেলাই দে। بعثت معلما وعلمك ما لم تكن تعلم وعلمك ما لم تكن وكان فضل الله عليك عظيما। সুবহানাল্লাহ। কে বড় গরি ন কইলে? আল্লাহ হদ্দে الرحمن علم القرآن। আঁই কুদরতর খোদা রহমানর তখতত বই, আঁর নবীরে এইল্যা গরি আঁই নিজে খোদায় ফরাই দে, কিয়দ্দি ফরাইবার সুযোগ ন দি। بعثت معلما। ফরাই টরাইয়েরে আঁই আঁর নবীরে দুনিয়ার জমিনত ফাটাই দি। কিয়ত্তুন যেন আকল লাল্লুয়া ন ফরে, জ্ঞান লাল্লুয়া ন ফরে মতো। কেউ যদি কিনি গরি নুরুন নবীরে ফরাইতো, আঁই নবীর মাস্টর ন না, হাইসা কারণে। এইল্যা হঅ লাইবো দে, জ্ঞান হঅ লাইবো দে, আল্লায় আঁর নবীরে হনো প্রতিষ্ঠানের, হনো ব্যক্তির জ্ঞান আঁর নবীরে লইতো, বুঝতো। বড় গরি কও না। হযরত আলী রাদিয়াল্লাহু তাআলা, وعلي بابها، أنا مدينة العلم, ফরো, وأنا مدينة, আমি নবী এলমের শহর, আমি নবী এলমের, এলম কাত্তে আছে দে, নবীত্তে, এলম কাত্তে আছে, নুরুন নবীত্তে, এলম কাত্তে আছে দে। এবে মাতাই ন ফারির কে, এলম কাত্তে আছে? আঁর রসুলে পাকেত্তে, আঁর রসুলে পাকেত্তে দয়াল নবী, মায়ার নবী, জানের নবী, প্রাণের নবী, ইমামুল মুরসালিন, নয়নের পুতলা নবী মুহাম্মাদুর রাসূলুল্লাহ। এলম কাত্তে আছে দে? আঁর রসুলে পাকেত্তে। আনা মদিনাতুল ইলমে, আঁই নবী এলমর শহর। ইয়াল্লা ইমাম শাফিঈ রহমতুল্লাহ আলাইহি বলতেছেন, এলম কোথাও নাই, এলম দয়াল নবীর কাছে আছে। দুনিয়ার এলম কতক্ষণ পড়লাম, কতক্ষণ আছে, এলম বেবহস, পড়লে থাকে, না পড়লে চলে যায়, ঠিক না? এনে কতক্ষণ ফরি গিয়ে এতক্ষণ আছে, ন ফইল্লে ফরিবো অইতে আই। বারুয়া সুরা খিয়াল গর কি নামাজর লাই, এডে 2-4 দিন ন ফরি আরেকদিন ফরি গিয়ে গই ভাই। এই যে ঠিক না কও না? এডে আঁসা আঁসা যদি সুরা কাফেরুন কিয়ারে ফরাত দি, ইতে উল্ডে ফুল্ডে যাইবো গই। কুল ইয়া আইয়ুহাল কাফেরুন, ইতে লাবুদু, তাবুদু, আবুদু, মাবুদু, আগত্তুন ফিছে, ফিছত্তুন আগে, কত বেশ কম অই যাইবো গই ভাই। ন বুঝো? এইল্লা বউত আছে না নাই? এই জ্বালার চোটে বউত জন কুলিয়া ন ফরে দে, এইল্লা বউত মানুষ এডে আছে। যে কদি ব্যবহার করে, ফেসালামা ভাই। ন বুঝো? এনে বিয়াক ফইল্লো মগর সুরা কাফেরুন কে? সহজে আগেরগান ফিছে, ফিছেরগান আগে, দাদারে আগে ডাইবো না নানা আগে ডাইবো? হুবে রে হুবে। তুই ইয়াল্লাই, আনা মদিনাতুল ইলমি, আমি নবী এলমর শহর। গোডা শহরর এক্কান মাত্র কি লেইক্কে? গেইটারি, এই জাগা নি? দরজা ইয়ান অইলদে ওয়া আলিয়ুম বাবুহা, সেটা হলো হযরত আলী। ইয়া রাসূলুল্লাহ, আমাকে যে আপনি এলমের শহরের দরজা বলে দিলেন, হযরত আলী রাদিয়াল্লাহু বলতেছেন, আপনি যে আমাকে এলমের শহরের দরজা বললেন, একটু দরজাটা দেখতে পারলে ভালো হতো। দরজাগান একটু দেখতে পারলে, চাইতে পারলে বহু ভালো হতো। আমার রসুলে পাকে জবানে মোবারকে বলতেছেন, আলী রে, আর বেশি দেরি নাই, অতি দ্রুত তুমি দরজাটা দেখতে পারবে। আমি রসুলে পাক যেদিন দুনিয়া থেকে তশরিফ নেব, তুমি আলী আমাকে গোসল দিবে, তুমি আমি রসুলকে কি দিবে? গোসল দিয়ার পরে আমি রসুলের দুই চোখ মোবারকে কিছু পানি জমে যাবে। তোমার এই দুই ওঁঠ মোবারক লাগিয়ে পানিগুলো যখন টান দিবে, ফাআলিমতু মা ফিস সামাওয়াতি ওয়াল আরদ, সমস্ত এলম আমি নবীর পরে তুমি আলীর ভিতর ঢুকে যাবে। ঢুইক্কে না? মওলা আলী হদ্দে, ফানি এগুন যেত্তে আঁই টান দি, গোডা পৃথিবী গুন আগাগোড়া আঁর চোগর আগাত আই গিয়ে গই। এই যে কও না। আঁর রসুলও হদ্দে, অনর ফোয়ার নাম এক্কানা আলী রাইক্কো। কি রাইক্কো? আলী। আহা। ইবা এই যেগুন লেইক্কে এডে দেখিদ্দে, ভালা ভালা উজুরর দাঁত ভাঁঙি যাইবো গই ফইত্তে। যে লেখা লেইক্কে সাধনা। আলহামদুলিল্লাহ। বড় গরি কও না। আরো বড় গরি কও। ওই এদিলে মাতর কা, তোরা মাতি ফেলাইলে শান্তি পাইবি না। আইয়ন। ফোয়া তো দুনিয়াত আই গিয়ে গই। আলী রাজা। কানুশা আইদ্দে ফরে। কানুশা ইয়ান লাইক্কে হনে? কানুশা লাগিল হনে? আমানত শাহর খলিফা বলে নিয়ামত আলী শাহ না কি এক্কান হইলো? হ্যাঁ, কিয়ামুদ্দিন শাহ। হ্যাঁ? ওই বেই ইয়ানর লকব দিয়ে বিলে হর, সুবহানাল্লাহ। হেকমত সহ এক একবার হেকমত। 12 বছর গিয়ে গই। 12 বছর বাদে আই বলে দরজা টুইক্কের। অমা, দরজা খুলো। তুঁই হন? হদ্দে আঁই আলী রাজা। হদ্দে আঁর ফোয়ারে তো সাধনার লাই ফাঠাইলাম, ইবাত্তে তো দরজা বাইর গিয়া ন ফারিবো, সাধনা অইলে তো দরজা ইন এনে এনে খুলি যাইতো। আবার যও গই। কেন মা, কেন ফোয়া সারে? কেন মা? ফীর সাব উগ্গুয়া খেলাফত দি ফেলাইল দে, নিজর ফোয়ারে ন দে, বাইনারে দি ফেলাইয়ে। খেলাফত নিজর ফোয়ারে ন দে, অবা ফিছর মানুষ উইনতে লাইগ্গো না? খেলাফত্তুন নিজর ফোয়ারে দি, তো ভাইনারে যেত্তে দি ফেলাইয়ে, ফোয়ার মায়ে টেনটেনার। অইছে হন নি? ফোয়ার মায়ে? হদন তো মানুষ তো যেদ্দুর টার গিয়ে এদ্দুর ন। আঁর ফোয়ারে খেলাফ ন দি অনর ভাইনারে দি ফেলাইলা দে না? তুঁই মরি গেলে বংশবান তো তোঁয়ার ফোয়া জারি লাইবো দে না, তোঁয়ার ভাইনা তো ন। মসলান ভালা গরি বুইজ্জো। মউয়ে হদ্দে আঁর ভাইনারে আঁত্তু উফযুক্ত লাইগ্যে। ইয়াল্লাই। আঁর ভাইনা এ হামর উফযুক্ত দে ভাইনারে। মায়ে হদ্দে আঁর ফোয়া তোঁয়ার ভাইনাত্তুন হম কি? ইতে যেন এলমদার, ইবা এলমদার, ইতেও নামাজ দোয়া ফরে, ইবাও ফরে, ইবাও জিকির আজকার গরে, ইবাও গরে। এডের ভিতরে আরো হকদারর মইধ্যে ইবা তোঁয়ার ফোয়া। নসল দি। ফোয়ারে ন দি। বিবি, ন তো বুঝিলি, কি বুঝতাম? আজিয়া ফরীক্ষা চাবি নে? হদ্দে তইলে চাই না। ভাইনার এক্কান দিলাম, ফোয়ার এক্কান ন দিলাম, চাবি নে? হদ্দে চাই না তইলে। অনরার তো চাইবার খেয়াল আছে না? তান মিক্কা চঅ না। আহা। লাতি অইয়ে, লাইত অনর বাদদি ভাইনারেও ডাইক্কে, ফোয়ারেও ডাইক্কে, বউঅরেও ডাইক্কে। মার টার্গেট অইলদে ফোয়ারে ন দি, ভাইনারে খেলাফত দি ফেলিল। লাইত গভীর অই গেইয়ে গই। বউয়ে হদ্দে কিল্লাই ডাকিলে ন তো হইতে লাইগ্গো, আঁরারে এনে দূর গরি বই লাইতে লাইগ্গো। হদ্দে তুই একদিন অসইজ্য অই গেলে খেলাফত লবি কেনে? বছর। ও সাধনা 12 বছর, 24 বছর গরিয়েরে দূর তার সিধে বছর। ফোয়ার মা বই লইয়ে, ফোয়া বই লইয়ে, ভাইনা বই লইয়ে, মাতবল কেয়ার কেয়ার নাই, ও বউ মাতর দের। গভীর রাইত অইয়ে, ও ফুত এক্কা আই, ও ভাইনা তুই এক্কা আই। বউঅরে হদ্দে তুই চাই থাক। হদ্দে দুনোজন যাইয়েরে ভাইনারে হর, ফোয়ারে হর। দুনোজন যাই অমুক ফাআরত উগ্গা গাছ আছে সুন্দর। ইবাত্তুন যাই উগ্গা মডা মিক্কা টাইল ভাঁই লই আগই। হনে হইয়ে দে? মউ আর বাফে হইছে হন নি? একজনর মউ। ফোয়ায় এন দুঁর মাইল্লো দে। হঅ না। ফোয়ার মা হদ্দে দেইক্কো নি, তোঁয়ার ভাইনার লড়াচড়া, নিজর ফোয়া দে দুঁর দিয়ে দে, হইছে হন নি? নিজর ফোয়া দে দুঁর দিয়ে গেইয়ে গই, ভাইনা তো আঁডের। যাইতে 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 দুনোজন যাইয়েরে জাগাত ফোঁইছ্যে। ভাইনায় গাছত আত দিতে আগদি, উইতে ফডর গরি গাছরে ভাঁইয়েরে লই দিয়ে দুঁর। হঅ না। হনে, হইবায় ভাঙ্গে দে? ফোয়ায় ভাঙ্গি, ভাইনা আইস্তে আইস্তে বাফর সামনে আনি আজির। ফোয়ার মা হদ্দে চঅ। ফোয়া তো খেলাফত ন দিলে চঅ, ইয়া উফযুক্ত ইনি চঅ। অ ফুত আইন্নো না, হদ্দে আব্বা ডাইরেক্ট গোড়া দি ভাঙ্গি দিয়ে। হন্দি? ভাইনা হতন বাদে আই আজির অইল। অ ভাইনা, দে দে হাইল্লা আতি কিচ্ছু নাই। কিরে ওডা, ইবার ডাগদি তো আর উগ্গা গাছ আছে। এত্তুন উগ্গা ভাঁই তুই আনিত ন ফাল্লি? হদ্দে অমুক সমস্যা তো এডে এন অই গেইয়ে গই। আঁই গাছত আত দিলাম তো। ইউসাব্বিহু লিল্লাহ। গাছেগুন এন ভাবে জিকির গরের দে। আঁই হন গাছত আত দিয়েরে টাইল ভাঙ্গিম হঅ। শেষ পর্যায়ে হাইল্লা আতি ফেরে ফাই গেইয়ে দে। ফোয়ার মারে হদ্দে গছিল আছে না তো। আঁর ভাইনা জিকির ইবা হানত উইন্যে, তোর ফোয়া তো ডাইরেক্ট গোড়াত দাঁড়ি লইছে দে। এই যে, হন নি? এ হারে দিয়ুম তুই হঅ। ভাইনায় গাছত আত দিত ন ফারে দে, গাছর ফাতায় ফাতায় কি গরে? জিকির গরে। কিন্তু ইতে তো জিকির ইয়ান হানে ইতে তো ভাইঙতো হই গেঁডি উদ্দা ভাইলে এক্কেবারে। আহা। আঁর বাজান কানু শাহ রহমতুল্লাহ আলাইহি কেন সাধনা গরিগে। ঢাগদি ফাগদি বলে ডাইরেক্ট লানর ফাগদি গাছ উডি গেইল বিলে হদ্দে। তবুও সাধনা বন্ধ ন গরে। হজ যিয়ান শরীলত আছিল, ডাইরেক্ট লাগি গেইল বিলে হদ্দে, ইয়ানরে সরাইতে গোস্তর লগে হষ্ট অই গেইল গই। উচ্চ স্বরে হঅ সুবহানাল্লাহ। অনরা তো উইন্নন, যিবা বাঘর ফিডত গরি বাড়িত আইস্যিল। ঠিক নে? এইসে হঅন নি? বাঘ্গুন ইবারে শিক্ষা দিয়ে দে ন, বাঘে ইবা আল্লাহর অলিরে চিন্নে দে। এইসে হঅন নি? ঠিক নে? আরো জোরে হঅ না। আহা। আঁর রসুলর উগ্গা সাহাবী আছিল হযরতে সফিনা রাদিয়াল্লাহু তাআলা আনহু। হযরতে সফিনা, সফিনা মানি মরুভূমির জাহাজ, এইসে হঅন নি? আঁরা এত মরুভূমিত আরবর জমিনত গাড়ি ঘোড়া ন আছিল, এই উঁডত গরি বোঝাই গরি, ইবা আরবর সফিনা হইতো। উঁডর ফিডর উদ্দি কি বোয়াইতো, মাল সোয়ার গইত্তো। তই ইবা উঁডর উয়াইন্নে কি ফাইত্তো? এইসে হঅন নি? মাল ফাইত্তো দে, ইয়াল্লা ইবার নাম রাইক্কিল দে কি? সফিনা। আহা, ইবা একদিন যুদ্ধর মাঠত্তুন আইয়ের দে। কাফের অলে বলে ধরি ফেলি গেইল। ইবা কেনে কেনে